วัสดีจ้า พี่น้องป้องปายสู่ผู้สู่คนเด้อจ้า มาพบกับสาวหม่องคนลำมาดคือเก่าเด้อพี่น้อง มื้อนี้สาวหม่องก็พาเข้าโคกเข้าป่าคือเก่าแล้วพี่น้อง บ่ได้ไปไสจ้า หลังจากเกี่ยวข้าวเนาะพี่น้อง เกี่ยวข้าวเบา สาวหม่องก็แวะมาหาเห็ดยามมื้อเช้า แล้วก็พอกลับไปสาวหม่องก็สิไปตากข้าวต่อเด้อพี่น้อง มาเป็นกำลังใจให้สาวหม่องนำแหน่เด้อจ้า เข้ามาแล้วก็ฝากกดไลค์กดแชร์กดติดตามให้สาวหม่องนำแหน่เด้อจ้า ถ้ามักคลิปสาวหม่องก็กดติดตามให้สาวหม่องนำแหน่เด้อจ้า พาพี่น้องไปลุ้นนำสาวหม่องเด้อจ้า ไปพี่น้อง บรรยากาศป่าไม้จ้าพี่น้องจ้า บ่ค่อยมีคนดอกจ้า สาวหม่องมาก็เห็นรถสี่ห้าคัน มื้อนี้สาวหม่องเข้าป่าใหญ่เด้อจ้า นี่สภาพอากาศ แล้วก็สภาพป่า อากาศก็เป็นเย็นๆหน่อยๆแล้วจ้า ไปลุ้นนำสาวหม่องเด้อจ้า พ้อแล้วจ้า ดอกแรกแหกหมาน เห็ดขี้ไก่เดือนดำ หรืออีกชื่อหนึ่งว่าเห็ดเข้ากี่เด้อพี่น้อง กินได้เด้อจ้า เห็ดชนิดนี้ บ่แม่นเห็ดเมาเด้อจ้า มันก็จะคล้ายเห็ดเมา ไอ้ต่อขาเพิ่นต่อขาหลอกเด้อพี่น้อง นี่จ้า เห็ดขี้ไก่เดือนดำ นี่ มีหอยบงขี้กือกินอยู่จ้า นี่ มีหอยบงกินอยู่พี่น้องนี่ ข้างเทิงมันจะเป็นคือเข้ากี่นะจ้า เห็ดขี้ไก่เดือนดำ นี่จ้า พี่น้อง เห็นอีกแล้วจ้า อีกดอกหนึ่งจ้า เห็ดหัดหน้าแดงจ้า จีเห็ดน้ำหมากจ้า โอ้ย เหลือตาเพิ่นพี่น้อง เหลือตาเพิ่นดอกหนึ่ง เพิ่นมาเอาก่อน นี่จ้า พ้ออีกแล้วจ้าพี่น้อง เกิดข้างทางอีกแล้วจ้า สาวหม่องหมานแต่ข้างทางเด้อมื้อนี้ หมู่บ่ใหญ่ดอกจ้ะ กระจุงเดียว เหลือตาเพิ่น นี่จ้า เดี๋ยวสาวหม่องเก็บซูมให้เบิ่งไกลๆเด้อจ้า ดอกกำลังงามเลยจ้ะพี่น้องจ๋า นี่ เหลือตาเพิ่น ขี้เก่าเพิ่น สาวหม่องมาเล็มเอา ดอกกำลังงามเลยจ้า อีกดอกหนึ่งจ้า แดดแน่เด้อจ้าพี่น้อง แดดกำลังออกแฮงจ้าพี่น้องจ้า แดดออกคักเหลื่อมตาจ้า ขอโทษขออภัยเด้อจ้า ตั้งตรงมงอยู่พี่น้อง เหลือตาเพิ่น กำลังงามเลยจ้า เห็ดปวกขาวพี่น้องจ้า แดดออกก็แดดจ้าคักจ้า สาวหม่องดึงเอาเลยล่ะ อีกดอกหนึ่งจ้า โอ้ย สาวหม่องเหยียบพี่น้อง แนมบ่เห็นมันเป็นดอกดำๆ จ้า เอาได้อยู่ดอกจ้า พ้ออีกดอกหนึ่งแล้วจ้า พุ้นน่ะ ดอกใหญ่อยู่จ้า เห็ดปวก เห็ดปวกจิกจ้า เห็นอีกแล้วจ้า ดอกหนึ่ง เห็ดปวกพวกนี้บ่เกิดเป็นหมู่ดอกพี่น้อง เกิดหม่องละดอกสองดอก เห็ดปวกจิกจ้า ดอกกำลังงามๆ เลย น่ากินบ่จ้าพี่น้อง อีกดอกหนึ่งจ้า พี่น้อง ดอกกำลังงามเลยจ้า เกิดอยู่ในอันป่าหนามนะ สาวหม่องย่างมาพ้อพอดีพี่น้อง กำลังสิกลับบ้านพอดี หมานตอนกลับบ้านแล้วจ้า ถึงจะหมู่บ่ใหญ่แต่ว่าก็ดีใจอยู่พี่น้อง มีแต่จุ่มสุบลูบงามๆ พาพี่น้องมาเก็บนำสาวหม่องเด้อจ้า เดี๋ยวสาวหม่องขอเก็บภาพสักแป๊บหนึ่งเด้อจ้าพี่น้อง นี่จ้า เดี๋ยวสาวหม่องสิหลกเอาเลยเด้อ อุ้ย หนามปัก หนามก็คมคมพี่น้อง กำลังเป็นจีพี่น้อง นี่จ้ะ กำลังเป็นจีน้อยๆ เลย จ่งไว้บ่ได้เด้อพี่น้อง ถ้าสาวหม่องจ่งไว้ คนอื่นเขาก็เอาคือเก่า นี่จ้า นี่พี่น้อง ดอกกำลังจุ่มๆ จ้า กล้องสั่นก็ขอโทษขออภัยด้วยจ้ะพี่น้อง สาวหม่องหม่นป่าหนาม หม่นอุ้มหนามจ้ะ สาวหม่องเอามีดเขี่ยมา อู้ กระดอนไปไกลแล้วจ้ะ พ้ออีกแล้วจ้า พ้ออีกแล้วจ้า ก็บ่หมานปานใดพี่น้อง ก็ได้แกงหน่อยหนึ่งนี่ล่ะจ้า สาวหม่องก็สิกลับบ้านแล้วล่ะพี่น้อง สายแล้ว ตะเว็นขึ้นสูงแล้วจ้า สาวหม่องหิวข้าวแล้วพี่น้อง สาวหม่องก็ขอปิดคลิปไปเพียงส่ำนี้เด้อจ้า ฝากกดไลค์กดแชร์กดติดตาม ถ้ามักคลิปสาวหม่องก็กดติดตามให้สาวหม่องนำเด้อจ้า ฝากเป็นกำลังใจนำเด้อจ้า มื้อนี้สาวหม่องขอลาไปก่อน สำหรับมื้อนี้สวัสดีจ้า พี่น้อง โอ้ย ขากลับบ้านฝูงแพะตันทางสาวหม่องพี่น้อง เอ้ย เป็นตาฮักแท้จ้า ฝูงแพะตันทางสาวหม่อง เดี๋ยวสาวหม่องจะค่อยขี่ไปละจ้า ย้านเพิ่นตื่น ฝูงแพะคุ้มถนนเลยพี่น้อง เดี๋ยวสาวหม่องจะค่อยขี่ไปเด้อจ้า